มื้อนี้เข้าป่าเมืองมหาสารคามมากับคุณลุง มาหาเลาะขุดปลาไหลเผือกพี่น้องเอ้ย มาเจอเลยพี่น้องเอ้ย อันนี้คือใบของเพิ่นเด้อ กำลังขุดพี่น้องนี่ ตัวนี้รากน้อยตัวนี้ นี่ใหญ่จังน้อย รากน้อย ได้ส่ำใดก็เอาส่ำนั้น นี่ดอกกำลังออกพี่น้องนี่ สรรพคุณทางยา เอาส่วนรากเพิ่นนี่เด้อ นี่พี่น้อง แม่นบ่ลุง โอ้ บ่แม่นอันนี้ ดอกกำลังออก เลิกขนาดนะพี่น้องเอ้ย อยู่แถวบ้านผมบ่มีพี่น้อง มันมีอยู่ป่าเมืองมหาสารคาม ก็เลยให้ลุงพามา ผมมาธุระ มาเที่ยวบุญบั้งไฟ ก็เลยพาลุงพามาขุด บ่ธรรมดาพี่น้องเอ้ย เลิกขนาดเลย ความยาวเนี่ยยันเกือบเมตรพุ้นพี่น้องเอ้ยนี่ อย่างต่ำ 50 กว่าเซนขึ้นพุ้นเด้อ บ่อยู่เลย แต่คนขุดนี่สิไหวบ่ สมุนไพรนี่เอาไปเข้ายาสมุนไพรเกี่ยวกับพวกบำรุงกำลังนะพี่น้องเด้อ แก้อ่อนเพลีย ช่วยเสริมสร้างสมรรถภาพทางชายพี่น้อง ได้สองฮากพี่น้องเอ้ย เอาไปเข้ายาสมุนไพรบำรุงปอดเด้อ บรรเทาฝีภายใน ฝีภายนอก มะในตับในปอดในลำไส้ บำรุงกำลังได้อย่างดี ลองหากินดูนะ